짧지만 소름 돋는 사연 18번째 이야기 EHDDU님 사연입니다. 전주의 어느 모텔에서. 안녕하세요 왓썸님, 석구님들. 왓썸님의 라디오를 즐겨 듣고 있는 시청자입니다. 제가 모텔에서 숙박을 하다 생긴 일이 있어 이렇게 사연을 써봅니다. 편의상 반말로 진행하는 점 양해 부탁드립니다. 친구랑 전주에 놀러와서 늦은 시간에 어디에서 묵을지 돌아다니고 있었어. 주변엔 시장이 있었던지라 마땅히 묵을 곳이 없는 거야. 그러다 모텔이 하나 보였어. 좀 허름해 보이긴 했지만 뭐 우린 그땐 춥고 지쳐 있었던 터라 그냥 들어가서 숙박을 하기로 했지. 카운터에는 나이가 지긋하신 할머니가 계셨어. 안녕하세요. 저희 2명 숙박하려고요. 그래. 210호로 가. 계산을 하고 할머니께 건네받은 열쇠를 가지고는 210호로 갔어. 방에 들어가 씻고 나와 친구와 나는 바로 잠에 빠져들었지. 그런데 친구가 잠결에 바닥으로 떨어져서 욕을 하며 다시 올라와 잠에 들었어. 난 그 소리에 깨서 웃고는 바로 다시 잠이 들었지. 근데 얼마나 지났을까? 화장실에서 변기물을 내리는 소리가 들리더라고. 뭔가 했다가 그냥 다시 자려고 했는데 왠지 잠이 오질 않았어. 방금 전에 그 소리가 거슬리기도 했고 말이야. 그래서 난 그냥 TV를 틀었지. 그때 친구도 깼는지 내 옆에 와서 앉더니 나에게 말하는 거야. 야, 너 혹시 잘 때 여자 못 봤냐? 여자? 아니 못 봤는데? 아니 내가 자고 있는데 문고리를 잡는 소리가 들려서 일어났거든. 계속 그 소리가 빠르게 들려오고 막 문 두드리는 소리도 났는데 못 들었어? 못 들었는데? 그래서 내가 혹시나 싶어서 밖에 나가봤거든. 그래서 어떤 아줌마가 서 있길래 누구냐고 물어봤더니 자긴 주인 할머니 딸이라고 하더라. 그래서 내가 문고리는 왜 그렇게 철컥거리고 두드렸냐 물어보니까 얼마 전에 어떤 학생이 몰래 들어와서 잠을 자고 간 적이 있었다나 뭐라나. 그래서 확인차 검사를 해본 거래. 그리고는 문을 잠그지 말고 열어놓고 자라더라. 그래서 그냥 잠결에 알았다고 했거든. 근데 또 몇 분이 지났나? 내가 자다가 침대에서 떨어지고 나서 뭔가 이상해서 앞을 보니까 그 아줌마가 언제 다시 들어왔는지 모르겠는데 신발장 앞에 서 있는 거야. 난 잠결에 내가 그냥 잘못 본 거겠지 하고 다시 올라왔는데 잘못 본 게 아니었어. 아줌마가 갑자기 내 발로 거미처럼 기우면서 한 손에 커터칼을 가지고 우리 옷주머니를 막 만지면서 지갑에서 10,000원짜리를 꺼내가더니 다시 우리를 한번 쓱 훑어보고 나가는 거야. 그리고는 화장실에 들어가선 뭐라고 중얼중얼 거리면서 벽에서 막 쿵쿵 찍는 소리가 3번이나 들리더라고. 그리고 나와서는 우리 쪽을 보면서 크게 웃는 거야. 와, 그때 괜히 소리 질렀다가 해코지라도 당할까봐 그냥 무서워서 이불 사이로 보고만 있었는데 얼굴에 온통 피가 흐르고 있었고 눈은 아예 검은색으로 물들어 있더라. 그 상태로 다시 기절한 것 같은데 그리고는 다시 깨어보니까 네가 TV를 보고 있더라고. 야, 이거 사람이냐 귀신이냐? 난 친구놈한테 그 소리를 듣고 온몸에 소름이 돋았어. 그리고 화장실에 가보곤 머리가 새하얘졌지. 화장실 한쪽에는 화장지로 피를 닦은 휴지 한 뭉치가 있었고 또 한쪽에는 피가 묻어있는 벽이 있었어. 너무 놀라서 친구와 함께 할머니한테 가서 이런저런 상황을 설명했더니 대뜸 화를 내시더라. 에이, 무슨 소리야? 나는 아들밖에 없는데. 간호사 킴님 사연입니다. 이상한 소리의 정체. 안녕하세요 왓썸님. 예전에 생방을 보다가 간단하게 댓글로 썼었는데 섬님께서 이런 건 사연 제보를 하라고 하셔서 제보해보려고 합니다. 이 실화는 제가 대학교에 다닐 때 일어난 일입니다. 20살이 돼서 이제 막 대학 생활에 환상을 품고
기숙사에 입시를 하게 되었습니다. 처음 본 룸메이트의 만남은 강렬했습니다. 제가 먼저 방에다 짐을 풀고 룸메이트는 누굴까 하고 있었는데 누가 들어오더군요. 저기 짐이 좀 있어서 그러는데 같이 좀 들어줄래? 그래. 그렇게 룸메의 부모님이 계신 곳으로 갔는데 어머니께서 인상이 엄청 강렬하셨습니다. 그래서 속으로 생각했죠. 와, 귀신도 떨게 생기셨네. 그렇게 친구의 짐을 들어서 옮겼습니다. 그러던 중에 어머니께서 저를 한참 보시더니 이렇게 말씀하셨습니다. 괜히 이상한 거에 신경 쓰지 말고 듣지도 말아요. 전 갑자기 이런 말씀을 하시니 벙 쪘었죠. 뭐야, 날 이상하게 보셨나? 그렇게만 생각하고 그냥 넘어갔습니다. 문제는 그 후부터였습니다. 저희 방에서 가끔씩 끼익끼익거리는 소리가 났던 곳이었죠. 오래된 나무 바닥을 걷는 듯한 소리? 그 소리 때문에 친구와 저는 잠을 못 잔 날도 많았고 심했던 날은 다른 방으로 가서 잤습니다. 그런 일이 많아지자 우리는 경비 아저씨에게 가서 항의했습니다. 아저씨, 천장에서 자꾸만 소리가 나서 잠을 못 자겠다니까요. 에? 그 건물이 오래돼서 그런 거다. 내년에 신축 지으니까 그때까진 어쩔 수 없으니 조금만 참아라. 에? 아저씨는 그렇게 말씀하시며 이해 좀 해달라고만 하셨죠. 그러던 중 시험기간이 찾아오고 잠은 잘 못 자니 둘 다 예민해져 있었습니다. 그런데 친구가 대뜸 물어보더군요. 너 무당 어떻게 생각해? 뭐 진짜도 있겠지만 선무당들 때문에 인식이 안 좋아진 거 아닐까? 근데 난 믿어. 제 말에 친구가 조금은 놀라더니 다시 말하더군요. 그럼 우리 무당한테 방 좀 봐달라고 할까? 야, 여기 기숙사인데 무슨 무당이냐? 여기 외부인 출입 금지인데. 외부인이 아니면 되지. 사실 우리 엄마가 무당인데 방 좀 한번 보자고 하시더라고. 와, 그래서 귀신도 무서워하게 생겼던 게 이런 거였나 생각하면서 친구에게 대답했습니다. 그래, 그럼 한번 모셔보자. 그렇게 의견이 맞아 친구의 어머니를 모셔서 방을 보여드렸습니다. 그러자 친구의 어머니가 찬찬히 둘러보시곤 소리가 났던 곳을 보시더니 혀를 끌끌 차셨습니다. 아이고, 너희 그동안 어떻게 살았니? 같이 죽어갔어. 저 어린 나이에 왜 목을 매달고 자살했을까? 저기 목 매달고 자살한 귀신이 붙어있네. 그래서 흔들릴 때마다 소리가 난 거고. 내 부적서 줄 테니 저기 천장에 붙여놓거라. 그러고는 한 말씀 덧붙이셨습니다. 그리고 네 꿈에서 혹여 이상한 행동하지 말고 그것을 해하려고도 하지 말거라. 예? 무슨 소리세요? 너한테 칠성줄이 잡혔어. 나중에 한번 오거라. 그리 강하진 않으니까. 그렇게 말씀하시고 돌아가셨고 신기한 건 그날 밤부터 소리가 나지 않았습니다. 하지만 그 방에서 지내고 있는 동안 늘 서늘함을 느끼며 지냈던 기억이 있습니다. 임팩트가 강했던 기숙사 이야기는 여기까지인데요. 처음에 어머니께서 이상한 것에 신경 쓰지도 말고 듣지도 말아라 했던 이야기와 그 칠성줄에 관한 이야기를 이해하는 데에는 불과 1년도 걸리지 않았습니다. 어느덧 군입대를 하고 제가 그 일에 대해 잊어갈 때쯤 군대에서 누워 깜빡 졸았는데 갑자기 하늘을 덮을 만큼 큰 천들, 파란색, 노란색, 하얀색, 초록색, 빨간색 천들이 제 눈앞에 펄럭이고 있었습니다. 제가 그때 노란색 천을 잡자마자 꿈에서 깼고 잠에서 깨니까 주변의 다른 선임, 후임, 동기들이 저를 이상하게 보고 있길래 물었습니다. 왜 그러십니까? 그러자 선임이 놀란 표정으로 되묻더군요.
너 지금 뭐야? 그리고 후임도 대뜸 저에게 말했습니다. 땡땡일병님, 방금 엄청 무서웠습니다. 나중에 동기에게 이야기를 들어보니 제가 잘 자다가 갑자기 일어나 앉더니 혼자 파란색 깃발을 잡고 노란색 깃발을 잡고 막 궁시렁궁시렁거리며 말을 엄청 빠르게 막 뱉었다고 하는 겁니다. 그 일이 생기고 저는 친구 어머니께서 해주신 말이 생각나 휴가 때 친구 어머니께 연락을 한 후 가서 부적을 하나 받아 지금까지 잘 지내고 있습니다.